লাগে না নি? আমরা তো জুয়ান আছলাম। আরে, এ বেটার মাঝে কিতা আছে? আমরার মাঝে নাই নি? এই, তোমরারও তো এখনো মুতর গন্ধ গেছে না বেগুয়া। তেমন কিতার লাগি আমার লগে গিললায়? প্রেম করতায় নি আমার লগে? আরে, বেটার গেছে কিতা আছে ওখান থেকেই রাখ। এই নাদিয়া, তোর সব জায়গায় লসাই আবার। আইজ তারার প্রেম হিকাই লিতাম আমি। মেঘে বাদলে লইছে দুনিয়াই ঘুরাইয়া। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আমি তো ডরাই গেছিলাম, তোরা তো লাঠি কিতা গো? হ্যাঁ? লাঠি কেনে? লইতাম না তো কিতা করতাম? গাল যে সেংরা সেংরা কইন কত বলিয়া আছে। হ্যাঁ? কিতা যন্ত্রণা করতেই পারো। মাথায় না একবারে মাথায়। না, আমার ইতা করিস না, আমি কিতা করলাম তোর লগে? এ তো আমার বাবার লগে সারা বাকি। ছইয়া মুন্সির যত জ্বালা, দুনিয়াত কারে কইতাম বালা, যারে কইবার বালা, হেউ দেখে হালা। আমি কিতা করলাম গো সোনার তোরে? ওই লাগি দেওয়ালা, তাই তো আস্তা লাঠি আছে। ওই বাস দিলেই না, আরে দিলাইছি। যাও, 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 যাও। মাথা গরম করে, মাথা গরম করে। যাও, যাও। বুঝলাম না ব্যাপারটা, মনে কর ছইয়া মুন্সি দিবা যায়নি, উত্তা বাতাসে তারে পানি কি আমারে কোথায় এখানে? পুরানো জুতা করি। সাধু ভাই, ধরিয়া দিয়া যাও আমারে। ভাই, ভাই, তুমি যে এখন হুরুতা রইছো। হয়, হয়। আরে, ধরি ধরি নেওয়া লাগে। যে মেঘ দের, যে বিছলা। হয়, হয়, বিছলা। আল্লাহ আমারে নেউকা কি দেও। ও, বাবা, কই যাও? তোরা তো তোর লাঠি কিতার লাগি? তোমার লাগি। কার লাগি? সব সময় লগে আর লগে ঘুরান লাগে নি। আমার ভাই, ইতা আরুয়া সারুয়া, এর লাগি আমার লগে থাকো। ভাইর লাগি আমরা আছি। বিয়ার বাদে কিন্তু তারা লইয়া থাকবায় নি। আমি বিয়াও করতাম না, তে তারা লইয়া থাকমু কইতে কিয়া? এই বেশরম, ওর বেশরম। বিয়া ছাড়া তোর মুখো কুনু মাত নাই নি? ওগুলো সরি নিলাম আই। এর লাগি তো কই, তুমি যে জল্লাদ নি। হি? তোমার লাগি না, আই খালি ওদিন ওকে লাগি। আর একটা গান লাগি। ও লাঠি লইয়া কিতা করছো? হ্যাঁ? লাঠি? ও যে ও বাড়ির কয়েন কত করিয়া। চেংড়া চেংড়া কয়েন, না করি আমার লগে দুধ বাড়ে। ও তাই বলে আমার লগে প্রেম করতো। আমার ওই তুমি বলে বুড়া। তুমি বুড়া আনি গো। আমার আল্লাহ। ভালো লাগে না। ও তিনো গিয়ে কিতা করে জানোস নি? আমরার লগে যে লাগালাগি করে নিন রাস্তাঘাটে পাইলে। যে লাগালাগি করে রাস্তাঘাটে পাইলে। এর লাগি তো কইছি তুমি আমারে বিয়া করো। কিতা এখানে, এটা তো গুষ্টি আর লাগতো না, গুলি দিবে না। কিতা কইবে? না, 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 আমার কিছু ও, বাড়িতে, বাড়িতে মেঘে তা ফুটবো, তা ফুটবো, বাড়িতে কি? বাড়িতে। আচ্ছা, যাও, আমি আইয়া রও বাড়ি। কেনে? অবশ্যই আইয়া তুই আইও। বাড়িতে কিতার লাগি? যাও, যাও, করে বুঝবে। এই যা, এই যা। যা। মারি, মারি দিব। কিছু বুঝলি তুই? আইও, মারি দিব, মারি একটা কিন্তু। বাড়িতে আজ যদি বাসায় লইব, একটু যে তোর লাত নি। কাকু ভাই, চলো রে বা, লাঠি উঠি দিয়ে মারি দিব। তুমরারে কে গিয়া ধরি আনলো বে? ও মিয়া, ছাত্তি কান্তা একটু তুল দেও না নে। এ বেটাইন, তুমরারে ইলা কে গিয়া ধরি আনলো বে? কার এত বড় সাহস তুমরারে ইলা ধরাইলো? কে গিয়া ধরি আনছে, কও চাইন আমারে। মেম্বার সাব, আর মাতিও না। অউ দুইজন লাতনি, ওগু দৌড়াইয়া লই আইছে। অউ অত বড় লাঠি দি দৌড়াইয়া লই আইছে। জি মেম্বার সাব। জল্লাদনি? কুন জল্লাদনি? দেখি একটু আমারে বুঝাইয়া কও চাইন তুমরা। অত বড় সাহস কেগু? আমরা থাকতে ইনো সমস্যা কিতা? আর কিগু? অত সুনামান যে বড় লাঠি দি দৌড়াইয়া লইয়া আইছে। ও মাই, সুনামান নি? ইগু যে জল্লাদনি রে বাবা, ইগুলে কিতালে তুমরা লাগাইলাত গেলায়? হ্যাঁ, ইগুলে লাগাত গেলায় কেনে? তুমি উবা মে। কিতা মেম্বার সাব, আপনারে কুনুদিন দৌড়াইছে না কিতা? মনো কয় মেম্বার সাবরে দৌড়াইছে নু। ধুর বেটা, আমারে দৌড়াইতো কেনে বেটা? আমি কিতা তাইলে লাগালি করিনি? তাইন যেমন দোয়া তুলসী পাতা। আপনে খালি আমরার দুষ দেখইন। তাই যেন দেখলাম রে বাঁশ লইয়া দৌড়াইয়া আয়। ওই, ওই, আমরা ইতা তাইর লগে লাগিনি? ওই যে ইজ্জত আলী বেদিশা। হগুর লগে পিরিত করে, আমরা কিছু মাতাত গেলে আমরারে দৌড়াইয়া লইয়া যায়। আপনার কাছে বিচারখান দিয়া গেলাম, আপনে ওখানটা দেখিয়া দিতা। আচ্ছা, যাও বেটাইন, আমি সোনাবানরে পাইলে ওখান তুমরারে জিকাই দিমু। যাও। সোনাবান কি দিছিল না তেমন? দিব। দিব, খবর কিমান বালাই দে, আইজ বাড়ি আইয়া। কিতা রে, কিতা কররায়? আইছে। আইছে। সামাল দাও। না, চাচারে জিকাইরাম, বালা আছইন নি? তোমার চাচা নি? না রে, তো আল্লাহর দোয়াই। বালা মন্দ না, আমার লগে খালি লাগালাগি করো না তো। না, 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 চাচা না। ও, কেডা? আল্লাহর দোয়াই রে বল, আল্লাহর দোয়াই। চাচা, চাচা, লাইন ধরিও, লাইন ধরিও, লাইন ধরিও। আল্লাহর দোয়াই। মানে ধরো, দিকে দাও। চাচা। এই, দিকে দাও, এখানে ধরো। এই, জানি, লিখান পারি। ওগুলো বাড়ি দাও, ওগুলো বাড়ি দাও। খাইছে নি লাগাল? এই। আমরা বেদিশা। এই, দাও, দাও। আমরা লগে লাগালাগি। এই, দাও। বাবা, আন্টি। তাইন তুমরার কিতা? আমি তুমরার কিতা? ভাবি, ও তুমি চাচি, চাচি, চাচি। চাচি। তে সম্মান কারে দিতায় বেশি? চাচা, চাচি রে। আচ্ছা, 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 অনুভব। খালি লাগালাগি করো না, তুমরা কেন থাকবাও? লাইন না নিতে পারো। কারে সম্মান দিতায়? চাচি কি করবে? হ্যাঁ? কারে সম্মান দিতায়? চাচি রে। চাচি রে। চাচারে দেওয়া লাগতো না নি? চাচারে দিতাম, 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 দিতাম। আমরা সালাম আলাইকুম দেও, চাই। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। আমারে দিছো নি? 2 মিনিট, তুমি তো তুমি নি যাইতা কও। আমারে দিছইন সালাম। তুমি আমার কথা। আমি কইতাম না। আমি যেনো যাইমু, তোমার আপদ বলা কিন্তু আমি থাকতে না। বুঝছো? দেখছো তোমার কিলা সম্মান করছে না। অত সময় নইলে লাগইন। এ, তোমরা লাগবায় নি রে? না, ভুলেও না, ভুলেও না, ভুলেও না। তোমরা লাঠির কথা আমার লাগবায় নি? না, তোমার তোমারে ডরাই না। তোমার কথা। তোমারে ডরাই না। তুমি যে জল্লাদ নি গো, তোমার লাঠি দেখলে হকলতে ডরাইবা। বুঝছো নি? আমারও ডর করে। তুমি ইজ্জত আলী খাইলেন বিচারলো বেটা। তুমি ডরাইতায় না। কাকু ভাই মারবেন বললা তাইন বাপিয়ে। কিন্তু কারে মারছে না রে, ওই দেখ আমার বিচারলো লাগছে। তুমি আমার কথা হুনতায় নায়। এই শান্তাকুন্না ভাই দুনো করে লইতে পারতে। কথা নাই তো। না। তোমার কিতা কথা? দিয়া রোখান থেকে, এই যা, লইয়া যা, কর। আইও, আইও, আইও। যা, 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 মেম্বারের কাছে গিয়া কও। যে, যে, মারে, দেখা। আজ মেম্বার। মাই গো মাই, মারিলিছে রে বাবা, মাইলে নে, উড়ি, উড়ি, না যাই কি? তার লগে মাততেই না পারতাম না, ফেউড়া ফেললি গো, সইয়া মুন্সি, যা গিয়া। কিতা গো সোনামান? ইদানিং দি খালি তোমার মাতুনি এলাকাত। আর ইজ্জত আলীর লগে কিতা ইটি ফিটি মাররায়? ইজ্জত আলী বুড়া বেটা, এগুর মাঝে কিতা এমন আছে যে আমরার মাঝে নাই? আর খালি ফুয়াইন্তরে দৌড়াইলে হুনলাম। এক কাম করো, আমার লগ ধরো তুমি অখন থাকি। অখান নি আছিল অতদিন ধরি মনে মনে। আমি তো আইছলাম কথা এখান কইতাম করে। অখন আইয়া দেখি তো তোমার ইয়ে বালা নাই। যাই হোক, যেটা তা কইলাও। আমার ইজ্জত আলী কুনানোর বেদিশা। তাইন আমার কাছে একবারে রাজার লাখান। আর তোমার অউ চাউল চুরি আর গম চুরি ওটা খাইতাম করি আমি যাইতাম নি? তুমি রানীর লাখান রাখলেও আমি তোমার বাড়ি যাইতাম না। আমার ইজ্জত আলী হকটানির লাখান রাখলেও আমি সোনাবান অনো যাই। আর হুনো, আইজ হুনছি হুনছি, আর দিন যদি কইবায়, তে মেম্বারি উম্বারি নু আটাইলিমু। এত গেরমাই দেখাইস না, একটু নাইলে আমরার লগে বাইল টাইল দা, আর একটু বিড়ি টিড়ি কইলে। কিতা করতা? ও বয়স অত একবার বাগো, উপায় নাই যাই। এই, এই, এই। বহুত বেটাগিরি দেখলাম। তাইনও দৌড়। আইজ তাইনও দৌড়। তাইন দৌড়িবা না নি? চলো। তাইনও দৌড়। আইও। চলো, যাই কি দেন? শুনো ঠাকু ভাই, বালায় বালায় কইয়ার অখন তোমারে। রাজি অই যাও। এসে যে বার দেখলাম আমি অউ মেম্বারর কাম লইলিবো আর ইলা সুন্দর ফুড়ি আর আমরা পাইতাম না, ভাবি দেখতাম না। এই, হও নি ইজ্জত আলী চাচা বুয়াত। দেখে আও সে ইজ্জত আলী চাচা আছে। আসসালামু আলাইকুম, ইজ্জত আলী চাচা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। তারাও দেখি এর মাঝে আইছে। ভাই, হরিয়া বউ। সূর্য কাকু। কাকু, ইয়া বউ। এই সূর্য কোন বায় উঠলো রে? না, চাচা, আইলা জীবনে না। যেতা না, তা দেখি বড় নরম অইয়া মাতইন। না, চাচা, ও, তা হইতে আমরার লগে কত লাগালাগি করলা। কুনুখানো চুরি উরি করছো নি বেটায়? না, এই বেটা। না, আপনি আপনার মায়ার মানুষ না। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। কিতা বেটাইন, বালা আছো নি? জি মেম্বার সাব, বালা আছি। কিতা বেটাইন, কুনু দরকার নি? দরকার থাকলে কইলাও। না কইছলাম, পাগলা গুড়া সামাল দেওয়া আপনার দ্বারা নায়। ইজ্জত আলী যদিও বিদেশে আইয়া থাকে, ইটা তার কাম। ইটা গুড়া সামাল দেওয়ার লাগি তাইনর লাগি কুনু ব্যাপার নায়। ঘুড়া চড়লে ইজ্জত আলী চাচায় ঘুড়া চড়বা। এ ফুয়াইন, তুমরা ইতা কিতা কররায়? আমি তো কিচ্ছু বুঝরাম না বে। একটু বুঝাইয়া কও চাই। আমরা যেখান কইছি, ইগুন আপনে ঠিকউ বুঝছইন। আমরা হকলতাউ দেখছি, কার দৌড় কতখান। বুঝছি, বুঝছি, আর কওয়া লাগতো না। আও, ইজ্জত আলী চাচার কান্দে দেওয়া লাগবো। ওই, ওই, চলো। বুঝলাম না, ইতা ফুয়াইন্তে কিতা গুতা মারলা। হেদিন যে ইগে দৌড়াইছিল, মনো অয় ইতা দেখি রইছে। সালাম আলাইকুম। আপনে অনো বই গেলা, যাওয়া লাগতো না নি বাইরে? তুমি অত সময় বইয়া থাকবে, রোগো না রাইনি। চলো। ভাঙ্গাটা ইজ্জত আলী চাচারে কওয়া লাগবো। মেম্বারে ইটা কিতা করবো? পরে বুঝবো। এই বেটা, কই থাকি আর আইবি? ই মেঘ তুফানর মাঝে দৌড়ি দৌড়ি কান থাকি আইরা? আর মাতিস না, দোকানো গেছলাম, আওয়ার সময় ও জল্লাদ নিয়ে লাগাল পাইছি, বুঝছস নি? এখন বাড়িত গিয়া আরম্ভ করছে ডাকাডাকি, জানর দৌড়ে আমি দৌড়ি আইছি। ও মোটরে দৌড়িতে আইলে, পিছলা এনে বললা এনে কেন? জানখান বাঁচাই লাইছি, ভাই, ভাই। চিন্তা কইছে না তো যাইনি। বিয়া বাকি নিবি একটু। যাইতে কি আসলা? দরকারে কিমান ডাকছিল? কালাত গেলেও খালি কয় বিয়া করতাম, বিয়া করতাম। তো করিলাও না নে। ও জল্লাদ নিবি রে। তো কিতা অইলো? তোমরা আসলে আমারে ফাঁসাইবার লাগি ইয়ে করছো। এখন চলো, চলো। আইও, বাড়ি সুন্দর চলো। আছিল রে বা। ডাকছিল কেন যাইতে আসলাই? চলো, চলো। যে মেঘ করছে। এমন যে সততালা, দুনিয়াত কারে কইতায় বালা, যারে কই বালা, এও দেখে বালা। গাঁও দেশর ফুয়াইন ফাংলাইন এমন অইছইন, মায় মুরব্বি চিন না, সালাম কালামও নাই। সালাম আলাইকুম। আসসালামু আলাইকুম। এ বেটা, মায় মুরব্বি তোরা গণ্য করি কথা কইস, আমি তোর বাপর লগর বেটা, বুঝছস নি? আমি তো তুমারে চাচা ডাকিও। তো দেখা হচ্ছে আঙ্গুল মারস কেনে? চাচা, বেদিশা, বেদিশা। এ বেটায় আমারে ডাকে ভাই, তোর চাচা অইবো কিলাখান? অতার লাগিয়া মানষে হিসাবো ধরইন না, আর না তো সালাম আজগার করলা নে। মুরব্বি, সালাম যখন লইয়া তুমি অত পাগল, তে তুমি দেখি আমারে সালাম দেও চাই। আচ্ছা, হুনো, এখন হুন। এ বগর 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 করি কইতে কি আর? কিতা করতাম রে, ও ইজ্জত আলী ভাই, হো চাই। ও যে তুমার লগর ধুনা, আবুল্লা দুইটা, যেতা মন চায় অতা বিগুয়ারা। এরে, হুনছি, দুগু আমার ভাইও। ওতারে একটু বুঝাই বুঝাইয়া কইও রে ভাই, ইজ্জত আলী ভাই, বুঝছো নি? আমার ইতারে তো মাত কথা চিনইন না। ইতারে কইমু আমি, ইতারে কইমু। এখন তুমি কইতে কি আর? না, আমি আবার বারইছলাম যাইতাম একটু শমশেরনগর। এখন কথা অইছে গিয়া, সোনাবান, ও যে তুমার সোনাবান ওগু। আমার সোনাবান কিলাখান? হুনো তে রে বাবা, ভাইসাব, হুনো তে রে বাবা, আমি কই। ওলা মোটা এক বাঁশ লইছে রে বাবা, হারছিল সয়া মুন্সির বাঁশ পাতাইর করিয়া, হারছিল মারিয়া আমারে, বুঝছো নি? ওলা লইয়া দেখি গাঁও বায় দৌড়ে উঠছে। কোন শয়তানির ধরা খাইলাইছে না, আর ও বাঁশ দি দৌড়াইয়া দিছে, আইয়া অনো লাগছে না আমরা। এই বেটা হুন, তুই আমারে আঙ্গুল দিয়া মাতবে না কইলাম। সব সময় তাকে বেটা গাইট লাগানি, তার খালি সালাম দিলাও সামনে। আর ইজ্জত আলী ভাই, তুমার উপরে কই দেও। সোনাবান সম্বন্ধে কুনটা উল্টা পাল্টা মাতবায় চাইও। সোনাবানে বাঁশ লইয়া দৌড়াইছে, না নি? গেন্দা টানাত গেছলা কি মনে হয়? তোর লাগি দিছে ভাই। খাইছলত খারাপ। দি যাও, যাও, যাও। দেখি। যাও, তুমার কামে যাও। তুমার লগে মাতলেও আমরা সময় নষ্ট। ও, বুঝছি, বুঝছি। এর লাগি তো সয়া মুন্সি কইন। সয়া মুন্সির বড় জ্বালা, দুনিয়াত কারে কইতায় বালা, আর যারে কইবায় বালা, এও ডাকে হালা। চিনলায় না রে সয়া মুন্সিরে, চিনবায়। চিনবায় না। ও ডাকু ভাই। ডাকু ভাই কওয়া লাগতো না, কিতা অইছে? ও ভাই, ইজ্জত আলী ভাই, ও ফুয়াইন তিনুকে বিচার দিলা কিতা? সোনাবানে বুলে লাগালাগি করে বুলে, ওটা ফুয়াইন্তর লগে, তারা দেখলে বুলে বাঁশ দি দৌড়ায় বা। ও বা মেম্বার সাব, কাইলো তাই আমরার বায় যে খেপ লইছিল, ডাকু ভাই আর আমরা জান লইয়া কুনুমন্তে গেছি, আর নায় আমরারেও দিল নে। তে অখানতা তুমি মাতিয়া দেও না নে রে বা, ইগুনু হুনিনু তুমার ভক্ত বুলে, তুমার নে পাগল ইগু। তে অখানতা মাতো রে বা, তুমি বুঝাইয়া রে বা, ইতা দৌড়াইতো না, ইতা আমার তে বিচার লইয়া আইছে। হুনউক্কা মেম্বার সাব, তাই যুদি তান লাগি পাগল অয়, তাইন কিন্তু তাইর লাগি পাগল উগল নায়। আমরার ডাকু ভাইয়ে তাইরে দুইও চউখে দেখতে পারইন না। আর তাই কিতা করে জানইন নি? তানরে কুনুখানো বইতে দে না, উবাইতে দে না, খাইতে দে না, খালি কয় তাই বুলে ভালোবাসে। ভালোবাসা কিতা মেম্বার সাব? ও মেম্বার, তুমারে কে গিয়া কইলো তাইর লগে আমার ফিরিত? আমি তাইর লগে ফিরিত টিরিত করি না। তাই আমার লগে আটার লাখান লাগি রইছে, বুঝছো নি? আর অউ যে ফুয়াইন্তর কথা কইলায়, আমি দেখিয়া দিতাম কিতা? তুমার নামে তো আমার গেছে বিচার আইছে। অউ ফুয়াইন্তে নু গিয়া আমারে কইলা, অউ যে রাস্তাখান ভাঙছে, অখান কিতা তুমার চকুত টকুত লাগে না নি? তুমারে তো গাউর মানষে ভোট দিয়া পাশ করাইছে, হ্যাঁ? তো রাস্তাখান ঠিক করাও না কেনে? যুদি ঠিক না করাও, পরে গাউর মানুষ বিগড়ি গেলে কিন্তু আগামী বছর আর ভোট পাইতায় নায়। অখান মনো থাকে জানো। ও বা, ইখান করমু বা। করবায় নি? তুমি করিও না। করিলাইও। অখন কই যাইতায় যাওগি, আমরার কাম আছে। এই চলো রে। আইও, আইও। যাইগি। যাও, যাও, তুমি যাও। আর ভোট দিতাম না তুমারে। আসসালামু আলাইকুম ঘটক সাব, কেমন আছেন? ওয়ালাইকুম আসসালাম। সইয়া মুন্সির শত জ্বালা, দুনিয়াত কারে কইতায় বালা, যারে কই বালা, এউ ডাকে হালা। তুমরা আঙ্গুল মারিলায় না কিতা, ভাষা দি দেখি মাতো, কই থাকি আইলায় তুমরা? আমরার তো আর খাইয়া দুইয়া কুনু কাম নাই, আমরার গাঁও রাস্তা চক্কর দেওয়ার কাম। চাচা, থুড়া দরকার আছে। ও বেটাইন, ভাতিজাইন, কিতা তুমরার দরকার? আমারে একটু খুলিয়া কও চাই। আমি সইয়া মুন্সি, দায় দরকার খাটাইবার লাগিউ তো আছি বেটাইন। চাচা, অউ যে সুনামান তো আছে না, হ্যাঁ। অউটা যদি আমার লাগি একটু দেখতা। ও সুনামাই, অউ তো মারাইলাইছো আমারে একবারে। ইগুরে বাবাইন পুত অকল অইতো নায়, ইগু ইজ্জত আলী ঠাকুভাইর লাগি ইগু পাগল, ইগু অইতো নায় রে পুত অকল, বুঝছো নি? তার উপরে একটু খেয়াল করিও। না রে পুত অকল, ইগু আমার দ্বারা সম্ভব নায়। তুমরা এখন যাইতায় পারো, বুঝছো নি? আমার সময় কম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার নমাজর সময় গেছে, আমি যাই গিয়া। অইতো নায়, কই থাকি আছে বেটা। কিতা? কিতা দরকার? না, না। দরকার নাই আমার। দেখলায় নি? তানরে ডাকলাম আর তাইন গেলা গিয়া। আমি যেমন অত বাঘ অইগেছি। এই, আমি বাঘ নায় রে, বাঘিনী আমি। জল্লাদর কল্লা কাউরি, বুঝবে? অখন বুঝতে নায়। নেট কারে কইতায় বালা। ওয়ালাইকুম আসসালাম। মেম্বার বেটা নি বা? ভালা আছো? আছো নি বা ভালা? ওই আছি ভালা। তুমার এখান কথা। কও বা। টেকা পয়সা যা লাগে দিমু আমি। থাকলেও সোনাবান গুতারে দেখো চাইন পারো নি। ও বা মেম্বার বেটা, টেকা পয়সার সইয়া মুন্সির গেছে কুনু বিকল্প নাই। কিতা কইলায়, কার কথা? তওবা, তওবা, আল্লায় মাফ করউক্কা, তুমিও মাফ করো রে বা মেম্বার বেটা। ই জাগাত পারতাম নায়। যে ইজ্জত আলী, কাপড়ে চুপড়ে আমারে বিনাশ করিলিবো, বুঝছো নি? ও ইজ্জত আলী হকলতা করলো রে বা। ইনো আমি পারতাম না রে বা মেম্বার বেটা, যদি তুমি পারো কুনতা করতায়, তুমি করো। ইনো আমি সইয়া মুন্সির দ্বারা সম্ভব নায় রে বা ভাই। আমি যাইতাম কিন্তু মাগরিবর আজানর টাইম অইছে, নামাজর সময় গেছে। আচ্ছা, তো যাও। তে ভালা থাকো। যাও, ভালা থাকো। ইনো অইতো অইতো না, বুঝছি। আমরা যাইগি নু। অনো দাও না, পানি পুরা গাড়ি দেও না রে। এ বই থাকছে গরু, আমি কিতা করতাম? ও যাও, তুমি ও গাছ তুলতে যাও। আও, আও। বইয়া আইতে পারতায় না একবারও। না, খরচা তারাও। ইনো গাছ আছে নি, চাচরা, এ ভাই যাও। পানি লইছো, পানি। মেঘর পানি জমছে। কিতা রে? তোমরা তো অন্য সাজানো করার না। নিচে রাখো, আমি তো টাকা নিয়ে নেব। ইয়া আল্লাহ গো, আমার সোনা। তুমি ওলা কাম কররায় নি? তোমার কাম দেখে আমার কলিজা ফাটি যায়। কতদিন কইছি? আমারে বিয়া করিলাও, তাইলে তুমার আর ইলা কষ্ট থাকে নি? তুমি চাউল বাছা লাগে নি, রান্দা লাগে নি, বাসন ধোয়া লাগে নি? আমি সব কাম করলাম নে, আর তুমি বইয়া বইয়া খাইলায়। তাও তুমি রাজি অও না, কিওর দায় কও চাই? বাড়ি পর্যন্ত আইলাম, আজকে আমি যাইতাম না। ও আমার আল্লাহ দি গো, এই বেশরমর বেশরম, তোর মুখো কিতা বিয়া ছাড়া কিচ্ছু নাই নি? তোর যুদি বিয়ার এত শখ অয়, গাঁওর যেছা ফুয়াইন্তরে বিয়া করিলাস না কেনে? আমারে কিতার লাগি চাতারে ক চাইন? আমার লগখান চাত। আমারে বিয়া করলে তুমার কুনু কাম করা লাগতো না, তুমি খালি বইয়া বইয়া খাইবায়। আমি সব কাম করমু, তুমি বুঝো না কেনে ইখান? সুন্দর করি করাম না নি, রাগ উঠি যাইবো না আস্তা। ইজ্জত আলী, তনু তো নাই বালা আছো, তুমি কাম করিয়া খাওয়ানি লাগতো না, নিজে কাম করিয়া খাইতা পারবা। এই, ওই আবে। মেরিলাইছে আমারে। তো বেশরমর বেশরম পাইছে। বাবা, ডাইল আর আলু চাটনি খাইতে খাইতে আর ভালা লাগে না। জানে কয় না নি তুরা মাছ মাংস খাইতাম, তাইলে বিয়া করিলাও, তো আমরা মাছ মাংস খাই না। তুমি রাজি অইয়া, রাজি অইয়া। যে জানে কয় মাছ মাংস খাইতাম। ওরে ভাই, তুমি অখানতা বুঝাইয়া কও না নে, তাইলে আমি বাড়ি পর্যন্ত আইলাম, তুমরা দেখরায় না নি? আমি তাইনর লাগি কত পাগল, আমি চাইলে তুমরার লাগি তো পাগল অইতাম পারি, তুমি সুন্দর সুন্দর কম নি। তারপরে আমি তাইনর লাগি পাগল, তাইন ইখানতা বুঝইন না, আমি যদিও মজার করি রানতাম পারি, তুমরারে এদিন দাওয়াত খাওয়াইলাম না নি, কস না কেনে ইখান? ওই, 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 তাইন যে মজা, তারা তো রান্দা। আমার জানে কর রান্দা দুইটা খাইতাম। ও টাকু ভাই, বিয়া করিলাও, আমার জানে কর খাইতাম। ও টাকু ভাই, ঘুমাই গেলায় নি বা? না রে, ঘুমাইছি না। তুমারে তুকাইয়া পাইয়ার না আধা ঘন্টা থাকি। অনো বুয়াত দেখি, বায় দেখি নাই, কানো। তোমরা যে বিয়ার লাগি খালি করা বিয়া করিলাও, বিয়া করিলাও। ইগু যে জল্লাদ নি। যদি ঘরর মাঝে লাইট নিবাই আমার গলা টিপাইয়া মারিলায়। তুমি বিয়া করতায় নায়? না, আমি বিয়া করতাম নায়। তুমি যদি বিয়াত রাজি না অও, তে আমি কিতা করমু জানো নি তুমি? কিতা করবা? গল্লাসে পানি খাওয়ার সময় বিন খাইলাইমু, খাইয়া মরি যিমু। দূর বেদিশার বেদিশা। ফাঁসি দিবায়। বিন খাইয়া কেউ মরতে পারে নি? আমি মরি যিমু, আমি মরিয়া তুমারে দেখাই দিমু। দেখছো নি, দেখছো নি? ও সুরত আলী, হ্যাঁ। কিতা কইবে কি? কস না। ও টাকু ভাই, টাকু ভাই, তুমি বিয়া করিলাও রে বা। তুমি যদি বিয়া না করো, আমি কইফলর ডেঙ্গে খাইয়া মরি যাইমু রে বা। তুমি অত চিন্তা ভাবনা কিতা? ওই দেখো, ওই দেখো, ওলা কার মুখে মায়া? দেখলে নি, কত বড় বেশরম, কত বড় বেশরম। এখনো জামাই অইছি না। এখন ওই আসো। আমি রাজি। তা আমি মনে মনে এই, কই দিছি। তোর বইনকে এত বেশরম কিতার লাগি? কিতা করে এখানে? তাইন তো তুমারে বালা পাইন। তুইও দেখি তোর বইনর লাখান বেশরম অইছি গে। আমি বিয়া করতাম না রে, সোনা। আমি ইতা বেশরম অকল বিয়া করতাম নায়। তুমরা থাকতে আমার দুশমন আর লাগতো নায়। তুমরা ছাড়া আমারে মারিলিতা অয়। হ্যাঁ? ইজ্জত আলী মরি যিবা। ইজ্জত আলী মরি যিবা। এই জল্লাদনিরে বিয়া করলে ইজ্জত আলী হাজম তিন শেষ। আল্লায় আমারে নৌকা কি দে। তুমি মরলে কি লাখান অইবো? আমরারে রান্দিয়া খাওয়াইবো কে? তুমি মরিও না রে বাবা। বড় আশা করিয়ার সন্দেশ পিঠা খাইমু, ভাবি বাড়ি থাকি আইবো। ভাবিয়ে যে মজায় রান্ধইন। তুমরা জানিয়া হুনিয়া কিতার লাগি রে আমারে জল্লাদর আতো তুলি দিলে, কও না নে বে। টাকু ভাই, তাইন যে বালা, তাইন যে মায়া, তুমরার গেছে বালা, আমারে যে লাগা লাগে। বিয়ার আগে না মায়া করবা, তুই জানোস নি? কত মায়া করবা। রাস্তাঘাটে যাইতাম পারি না, ইশারা ইশারা মারে আমারে। মায়া করে, তুমারে মায়া করে। মাইনষে দেখলে কিতা কইবা বে, বেশরমর বেশরম অকল কুনু। ও তো তাইলে বিয়া করিলে তো মাইনষে কুন্তা কইতা না, তো যে মায়া করবা তুমারে। এই মাইলে না রে, হেজার বলাই। তুমরা কেনে মরতায় রে? তুমরা কেউ মরা লাগতো না। যে তো ডরা রায় কেনে? লিখে রাখাই। তুমরারে আজকে এক জাগাত লইয়া যাইমু বিকাল। যাইবায় নি গো? যাইমু, যাইমু। না গেলে আমি বাড়ির থাকি যাইয়ার না। বইছি। আমরা যাইমু। ও, ঘুরে গো, ওর তোমার গালা থাকি ওর তো। না, আমরা ভাবির লগে দেখরে নি কত বড় বেশরম, দেখরে নি বে। আল্লাহ, আল্লাহ, আমার জায়গা কিতে? তুমি বাইরে গালাত নে ওরা। আচ্ছা, আচ্ছা। আমি যাইমু, যাইমু, কুসুম না, যাইমু, যাইমু, অখন ওরিয়াবো, ওরিয়াবো। খালি কষাকষি করে, খালি কষাকষি করে। ইতা ইজ্জত আলীর ভালা লাগে না। তো ঠিক আছে, আমি অখন যাইয়ার গিয়া। আমি কিন্তু ঠিক 3টায় অপেক্ষা করমু। ঠিক আছে? আপনি চল। যাই গি। না আইয়া দেখিও, আমার 12টা কোন ঘড়িত বাজে। আপনি আয়। আল্লায় বাঁচাইছইন, আফতগু গেছে। হাই গো মাই, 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 ই জাতর বেশরম আমার জীবনে দেখছিলাম না। টাকু ভাই। তুমরা আমারে জানে মারাত লাগছো রে। হুনো, উঠো, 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 ঘরো যাও। ও কাম অখান কিতা করতা করিলাও। তুমি রান্ধিলাও। আমি রান্ধাত লাগি গেছে, নো, নো। অয়। রাইত অখন ফুয়াইলো নি? ও কিষান, এখন কিওর রাইত বে? গি কিতা মাতে? তাই আমরারে কইলো বিকালে আওয়ার লাগিয়া, আমরা আইলাম বিকালে বেলা, এখন কয় রাইত ফুয়াইছে নি? ইতা কিতা মাতে? আল্লায় জানে রে, নিয়ানি কিচ্ছু করে। তোর দোয়াই লাগে, যাইস কিচ্ছু করবে। বেটিন দেখলে আমার গাত আগুন লাগি যাবে, আল্লায় জানে রে, কিতা করবো না করবো। তুমরা লগে থাকবায় কিন্তু কইরাম। অয়, অয়, আমরা থাকমু লগে। দেখিও। দেখমু। খালি তুমরার লাগি আমি আইছি ইনো, নাইলে আমি আইলাম না নি ইনো। পাগল অই গেছো খালি, বিয়া করো, বিয়া করো, বিয়া করো। তুমি না করলে আমরা কিতা কতদিন বার চাইমু বিয়ার লাগি? আমরা বিয়ার সময় আর কি জানো না নি তুমি? বিকাল কইছি তে কিতা অইছে? মহাভারত শুদ্ধ শুদ্ধ অই গেছে না কিতা কিচ্ছু? বিকাল কইছে যেবলা বিকালে আইতায়। বিকাল 3টার সময় কইছে, অখন 5টার সময় আইলে বিকাল থাকে নি কেন? অখন তো সন্ধ্যাকাল অই গেছে। হ্যাঁ, আর বেটিন দেখলে গাত আগুন লাগি যায়। কিতা অইছে এমন? গায়ে কেন অত নরম সরম কিতা লাগি যায়? ছাকা না আগুন লাগি যিতো ফট করি। বাবা, তানরে একটু বুঝাও না নে ভাবিরে, যে আমরা একটু দেরি অই গেছে, আমরা বাড়িত কাম কাজ সারিয়া আইছি। ভাবি মনে হয় রাগ কররা। বুঝাও রে বাবা, বুঝাও। ভাবিরে বুঝাও। তানরে বুঝাইতে কিল্লা জান? আমি রাগ করছি নি? ইলাখান তোর দিরং অইলে সবরও খারাপ লাগবো, আর আমারও তোরা খারাপ লাগছে। নান গো আপ্পি, কুন সময় থাকি বার চাইরা আমার? বাড়িত যাওয়া লাগতো নায় না, আম্মাও কিবা বার চাইরা। আর আমরা খালি জল্লাদ নি কও কিতার লাগি? আমি তুমার দায় জল্লাদ নি নি, আমি তো আস্তা গাউর লাগি। আর সোনামান তো অইলো ইজ্জত আলীর লাগি সবতা করতা পারে। ও তাইনর কাছে আমি এক জরা নরম, আর নাইলে সব সময়ও গরম। কিতা কইন? অয় না নি? ভাবি যে সুন্দর মাতইন, ইয়ার। তান লগে মাতাত গেলেও আমার যে ডর করে, ও মাই যে জল্লাদ, এর পরে ওরে ও ভাই কিতা করুম, তুমরার কথায় খালি আমি আইছি, আর নাইলে আইলাম না নে। ভাবি যে সুন্দর, বুঝাই দাও, বুঝাই দাও। যে সময় কই, এ সময় কিবা আওয়ার জানে কয় না। ওনার কিতা করমু, দেরি অই গেছে, তো কিচ্ছু করার নাই। কই যাইতায়, চলো যাইগি তো। ও সোনা মাই, তুমার দিকে আজকে যে সুন্দর লাগে, আমিও তোরা সুন্দর করি আজি বুঝি আইছি। সুন্দর লাগে না নি? ওই, ওই, দেখাও। তোমরা নাইবে। সুন্দর লাগে না নি? আচ্ছা, লেট অই গেছে রে, চলো যাই। আয়ো, আয়ো, যাইতাম। আতো না, আমি আমার এমনে এমনে যাইমু। আতো, দূরই, দূরই, দূরই। না গেলে আমি যাইতাম না। দূরই, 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 দূরই। দূরই, না, দূরই। আমি না গেলে আমি যাইতাম না। কিতা রে? ধরিলাম, ধরিলাম, আমি সুন্দর আছি। মুই ধরিলাই, মুই ধরিলাই। আল্লাহ জানে রে। তোমরা তো তাই কেনে? দেখো ভাই, আও। এই। এই, তোমরা তো গাও কেনে রে? তাইন একলা যাইতা না, আমরা কেনে যাইতা না তাইন? আমার ডর করে। হ্যাঁ? আমি থাকতে তুমার কিওর ডর? না, আমরা এই, মাইলা নরা দূর বাইরো। তোমরা গেলে আমি যাইতাম না। না, আমরা থামু। কইছি না নিবে যাইতায়? থামু। কেমনে তাইনর লগে করমু? আমরা দেখমু কলতা, কিতা করো বাইরে। আমরা গুস্তা করতাম না। করমু নি কিচ্ছু। আমার ডর করে, থাক, তোরা লগে থাকবি। যাই, আমরা যাই, লগে, লগে থাক। দূরই তো, দূরই থাক, মনে হয়। আজকে খালি এরপরে অইতো নায়। বড় দাংরা অইছে। ইবায় কুনবায়? ইবায় মো জঙ্গল। অনো বাও, তুমারে আজকে আমি দেখাইতাম ওখানে লই আইছি। ও ভাই, চাইয়া দেখো চাই। জুড়ায় জুড়ায় দুগু দুগু অইয়া বই থাকছে। তুমি লই আইছো আরো দুগু। আমরা দুইজন অইলে কিতা? ইতা বেশরম বে, ইতা বেশরম, বেশরম ওলা কানো বইছইন। অতা বেশরম নি? বেশরম নি অতা? আর তুমরা কও না কেনে? ইতা প্রেম কররা, পিরিত। না পিরিত কররা। ওতা, ওতা নি পিরিত। ওলা করো না কেনে? তোমরা মার যাও কি? যাও। তুমি একজন দেখে না, আমি বুঝাইতে পারলাম না। তুই নিস না। মোর লগে প্রেম করবা। তুই নিস না বে। চলো ভাই, চলো। তোরে কইছি নি যাইতে? তুমি একলা চলো। এ, আইবে না, আরো। আচ্ছা, আপনি চলো। এক কাম কর, তাই গেল গি তানরে লইয়া, তুই আমার লগে পিরিত করিলায়। তুমি পাত্তর দিতর নি, গৌর গোবিন্দর পাত্তর দি তুমারে বানাইছইন নি আল্লায়। আমি অত জল্লাদ বেটি অইয়াও তুমার লাগি মরি গেলাম, আর তুমি আমারে ইয়ে করো না। কত সুন্দর। আমি এমনে এমনে পাগল অইছি না। কেমন চাঁদ রূপসী, জাদু ভরা মুখের হাসি, আউলা কেশি চাঁদ রূপসী পাগল করেছে, আমারে জাদু করেছে। কে এমন চাঁদ রূপসী, জাদু ভরা মুখের হাসি, আউলা কেশি সর্বনাশী পাগল করেছে, আমারে জাদু করেছে, আমারে পাগল করেছে, আমারে জাদু করেছে। এরে, কিতা অইছে? আমারে আনিয়া দিকে উবা করাইয়া থইয়া তুমার কুনু খবর নাই। আমি একটু অন্য ভুবনো গেছলাম তুমারে লইয়া। হাছা নি? আল্লায় জানে কুন ভুবনো গেছলায় আবার। চলো, জলদি রওনা অই যাও। ওই, ওই, তো চলো যাই। আম্মায় আইজ গেলে। আচ্ছা। চলো, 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 চলো। ভাবি নি? অয়, অয়। হ্যাঁ, বল। এটা কিতা দি খাও বে? ডাইল দি, ডাইলো গোসা পাইলিছি। দেখি রে, দেখি। না, যে মজা। ডাইলো গোসা পাই গেছে। পানি ডাইলে ভাত খায়, আর দামি কথা না নি। ও নমুনা দে। ধরো, আমি খাইয়ার না, তুমি খাও। তুমার জ্বালা বড়। আস্তা দিনে খানি বইছি। বিয়া করলে খাইলাম নে বালা বালা, ডাইল আর ওটা খাইতে খাইতে বিয়াঙ্গাত লাগে। আগে জানতাম তুমরা বিয়া দিছা। অখন দেখি পাগল ছাগল হকল একখান অই গেছো দলা। এই বিলাইছে অই গেলে ইতা করা লাগতো তো। কত করি কইছলাম, বুঝাইয়া কইতে, ও বুড়া বেটারে, পাগল অই গেছে বুড়া বেটার লাগি। বুড়া বেটারে বুঝাইয়া কইতে, "এই তো ডাইল খাওয়া লাগে না, প্যান্ডেলে খাওয়া লাগে না।" আর তুমি আর প্রেম করার সময় পাইরায় না। আস্তা দিনে কাম কাজ করতে করতে বইছে, চাইরটা ভাত খাইতাম ডাইল দিয়া। আমার ভিতরে তো শান্তি থাকতে অইবো। আমি এবার তার পাগল অই গেছি, তুমরা যেমন জানো না। বেটারে কত বুঝাইয়ার। বুঝ মানে না কেনে, তো থাকো কেনে বেটার লগে? যাইতায় কি ফালাই, আমার বাড়ি চলো। নিজর ঠাকু ভাই যাইমু কি তুমার বাড়ি ফালাইয়া? এই, মুখ সামাল দিয়া মাত। কিতা মাতরে বুঝিয়া মাতরে নি? আমরা যেলাখান পারছি, ওলাখান ডাইল দিয়া খাই আর পানি ঢালিয়া খাই। ইগু আমরার ব্যাপার। তুমি নাক গলাইও না, ইনো আছে। আমি তো বুঝতাম পারতাম তুমি কিতার লাগি নাক গলারায়। আর আমার ও দুটারে বশ করছো, বশ করিয়া সারে তুমি আমারে ইয়ে করতায়। ইটা জিন্দেগিত অইতো নায়, ইগু জিন্দেগিত অইতো নায়। না, না। এরে, মুখ সামালিয়া মাতিও। আমি কিলা তুমার ভাই এই হাদারাম দুগুরে ইয়ে বশ করলাম? হ্যাঁ? আমি নিজেই তো তুমার কাছে বশ অই গেছি। তুমি অখন উল্টা আমার উপরে আরোখান দোষ চাপাই দিরায় নি। দেখি যে তোর মাত মাতরায়। এই তুমরা কও না কেনে কিচ্ছু? আমি তুমরারে কিচ্ছু করছি নি গে? না, না, তুমি কুনতা করছো না। এ তুমরা ভাইরে বুঝাইয়া কও বালা করি। তুমি বুঝরায় না তো, বুঝবায়, বুঝবায়, একদিন বুঝবায়। এই সোনামান যেদিন তুমার পিছ ছাড়ি দিবা, এদিন বুঝি যাইবা। দেখো বাতান বাপসাব, তুমি মনো করছো ইজ্জত আলী বুঝইন না, ইজ্জত আলী হকলতা বুঝইন। আমার দো ভাইরে তুমি যে তাবিজ করিয়া বশ করছো, ইখান বালা করি আমি বুঝি। এখন আমিও যাইমু মোল্লার গেছে, যে তাবিজ একটা আনমু আর তুমার লাখান ফেরত দিনে আমার লগ ছাড়াইতাম। মাই গো মাই। আমিও দেখমু নে। কুনানোর মোল্লায় তাবিজ দেয়, আর আমারে কিলাখান ছাড়ে। হুনো। আমি যদি মন থাকি চাই, কুনু মোল্লায় এখানে আবির চাপাইও পারতো না। দেখমু আমি কুন আবির চাপায়। দেখমু। ভাই, তাবিজর কথা কিতা মাতের বা? আমি তো তুমার ভাই। এখন ভাই বুঝরায় নি, তুমার তানরে বশ করছে তাবিজ করিয়া, তাবিজ করি বশ করছে, এর লাগি তো তাইর মাত মাতো তুমরা। না, এরে, এরে, তাইন সুন্দর, তার লাগি, তার লাগি। তাবিজ, তাবিজ। ওই রে ভাই, এই যে, আমারে মারার তুই ইয়ে ফন্দি বাছছো তুমরা, না নি? আর খানি দিয়া বোঝাবা। তুমরা বুঝলায়, খালি তাইনরে আমি বুঝাইতাম পারি না। তাইনরে আর কিলাখান আমি বুঝাইতাম? আল্লাহ, মাফ করে দেন, আমার মনে মনে আমার দুঃখ হয়। কিলা করতাম না, আমার মনে হয়। আমি কান্দন তুমরার ভালা লাগের নি? বুঝাইয়া কও। ও ঠাকু ভাই, কান্দা তো তুমি, কান্দা তো তুমি। ও ঠাকু ভাই, ঠাকু ভাই, তুমি রাজি অই যাও, রাজি অই যাও, আর ডাইল ভাত ভালা লাগের না। ওগুরে মারস না নে, ওগুরে মারস না নে, ওগুরে মারস না নে। কতলা গলতি করতে হয় ওগুরে লইয়া। হুনো, হুনো, ঠাকু ভাই, রাজি অই যাও, আমরা রাজি। ও তো, ও তো মানুষর বিলাই, কত টাকা? ও কোথায় এখন গোসা না তোমার লাগি? ডাইল আর ডাইল কিচ্ছু খায়নি, ও তো কোথায় উঠাইয়া খাটা অই গেছে, একবারে বিলাই কোথাও। দেখছো নি? ও কোথায় তো বুঝা? রান্না করি না, রান্না করি না। যে সুন্দর লাগে না, দেখছেন? আমি আজকে গাঁওর লাগি চললাম, আমি। কিতা গো? আমার ওকে। এই, তুমরা আমারে ফাঁসাই লাইছো। এখন যে অবস্থা ধরাইছো তুমরা, রাজি না অইয়া তো উপায় নাই। ওই দেখ, দেখছস নি? কিতা করে দেখছস নি? মায়া করে, মায়া করে, আমার মায়া করে। এটা কোনটা নাই? এটা মায়া করে। আমার আছে নি? না। এখন তুমরা কিতা করা দিয়ে দিতাম নি? দেখছো নি যে মায়া করতে পাইরে? আমার কত সুন্দর তো দিতে পারে। আমরা মায়া পাইমু। দেখছো নি? বহুত দিনে টাকু ভাই লাইনো আইছো। আর বেদিশার ফিরিতি দেখছো নি? কি সুন্দর ভাবিও আমরা পাইছি। মা, আমরা বলে বেদিশা। বেদিশা থাকলে কত সুন্দর ভাবি পাইলাম এনে। পাইলাম রে, কও। দেখছো নি আমরা টাকু ভাই কিলা পাইছি?